안녕하십니까. 오늘 전국 모닥불 패밀리 정만간 회장님을 모시고 간단한 인사 말씀을 듣도록 하겠습니다. 여러 전국에서 다들 원장님과 단체장님들이 찾아주셔서 대단히 감사합니다. 고맙습니다. 예, 저희 모닥불은 친목 단체로서 전국 모임을 하고 있습니다. 이번에 3회가 되는가요? 4회. 네, 이제는 그 위험짝으로 하나가 이제 가기로 했는 이런 단계에서 첫 번째 주자로서 그 모닥불 패밀리가 항상 위험장만 위해서 할 것을 다짐하실 수 있습니까? 예, 우리는 뭐 일단 추방으로 그렇게 뭐든지 우리가 매니아들이 원하는 길, 거기로 우리가 같이 도와가면서 사실 겁니다. 예, 진심으로 축하드리고